আচ্ছা ঘুমাই, তাহলে game ready? Ready মামা, রেডি। যে আমার আতো ধরতে পারবো, মনে করো সম্পত্তি এ পাই গেছে। মানে ডাইন আতর মালিক আমি। আর বাউ আতর মালিক তাই। আচ্ছা। আমার ভাগ্নি। আচ্ছা, আচ্ছা। যাও। তোমার মহব্বত। আল্লাহ। শুনো, আমি তোমারে একটা কথা কই, আমার পুরান ইতিহাস তোমারে কইলাম। মতই মিয়া, তুমি জিনিসটা মনে রাখো। এখন কথা অইলো কিতা, মতই মিয়া, তোমার কথাটা মনে রাখতো। আমি অনাহারে বহুত দিন কাটাইছি, এই সম্পত্তি গড়তে গিয়া আমি বহুত চেষ্টা করছি, বুঝছো নি? তোমারে আমি কই, এই সম্পত্তি গড়তে গিয়া আমি মতই মিয়ারে, এই সম্পত্তি গড়তে গিয়া আমি অনেক কষ্ট পাইছি। আমি না আসি। মারিয়াও তো ধরতাম পারি না। আচ্ছা, তাইলে ভাই গেম রেডি। আমি তোমারে থাবা দিমু অবায়, আর তোমারে থাবা দিমু অবায়। আচ্ছা। যে আমার আতো ধরবায়, এ সম্পত্তির মালিক। তোমার ব্যবহার, আমার দেখা দেখি তা করিস না, না বললাম তুই। না, তোমার দেখা দেখি করে না, তাইও মহব্বত করে মামারে। ও নানি, নানি তো আবার আমার লাগে। আচ্ছা, তুমি নানিরে কইও, শোনা আমার কথা। নানিরে কইও। আর লাগে না। দেখাই দিছি গা। হ্যাঁ। ওই ঘুমাই, গেম খেলবো। আমি ঘামি গেছি গিয়া। এরপরে তোমরা লাই। এখন আমি মরি গেলে তো সম্পত্তি আমার দরকার নাই। ডাইন আতর মালিক আমি, বাউ আতর মালিক তাই। ওই, দুইজন দুই আতর মালিক। আচ্ছা। এই আমার দেখা দেখি তাও আছে। দেখা দেখি বেখাইল আছে। খালি খাইতে পারে, খালি খাইতে পারে, খাইতে পারে, খাইতে পারে। না, তোমার এখন। ওই, খাইতে পারে, খাইতে পারে। হুন, তুই কিতা কইছিলি, আমার মার কথা কইছিলি না নি? হয়। ও না নি? কই একটা কথা। তিশার একটা কথা কই, আমি যদি মরি যাই, মরার আগে তুই আমার সেবা করিস। আর মতই না কইস। আল্লাহু আকবার। আচ্ছা ভাই, গেম অইবো, তোর কথায় গেম চলবো। কোনো মতেই আমি তোমারে ও মারমু। ও মারবা, আর করবা। আচ্ছা, আচ্ছা, ঠিক আছে, মহব্বত। আর আমি তোমারে ও মারমু। আচ্ছা। ও, তুমিও ধরতায়। আর দেখা দেখি কিতা করে না। দেখা দেখি খালি খাই যাবো। মামা, আমার তোমার এবার নিও। ওই, ও, তুমি আতো উঠো লও, আমার থাবাটা তোমার অনো পড়বো, আর তোমার অনো পড়বো। আচ্ছা, ধরিলিতে পারলে আমি সম্পত্তির মালিক। ধরো, যে ধরবো আগে, এ সম্পত্তির মালিক। আল্লাহ, ওরা তো কুফা লাগায়। আচ্ছা, তাইলে মনে করো, এই যে আমরা গেমটা শুরু, তুমি দেখো কিন্তু এসে না, আর আমি মনে করো তোমারে যেটা কইমু, তুমি আমার কথা মনোযোগ দেওয়া চাইবো। আমি মতই না জিনিসটা, ঘটনা অইলো কিতা জানো নি? ঘটনা অইলো আমার মাই মরার সময় আমারে একটা জিনিস কইয়া গেছে। ধন্যবাদ ভাই।